చాలా మంది కూడా వెనక పెరుగన్నం తినేవాళ్ళు పొద్దున్నే. ఇప్పుడు అంతా ఉప్మాలని, దోశలని, పూరీలని, రకరకాల టిఫిన్స్ వేరియేషన్స్ వచ్చినాయి. ఇప్పుడు పెరుగన్నం తింటే ఎలాంటి ఉపయోగం ఉంటుంది మనకి? ఇప్పుడు ఈ టిఫిన్స్ తినటం వల్ల ఎలాంటి ఉపయోగం? అది పెరుగన్నం కూడా కాదండి, యాక్చువల్లీ అది సద్దన్నం అంటారు. యాక్చువల్లీ నైట్ లో ఒక అంటే మనకి అన్నం నుంచి వచ్చే గంజిలో నైట్ పెట్టేసి మార్నింగ్ లేచి, అంటే నా బ్యాక్గ్రౌండ్ అయితే విలేజ్ బ్యాక్గ్రౌండ్, సో వాళ్ళు అదే తిన్నారు, వాళ్ళు అందుకే సూపర్ హెల్తీగా ఉన్నారు ఇప్పుడు. సో మనం ఇప్పుడు ఒక 35 క్రాస్ అయిందంటే చాలు, ఈ జనరేషన్లో ఇంకా వాళ్ళ లైఫ్ అయిపోయింది అన్నట్టు బిహేవ్ చేస్తారు. బట్ నా విలేజ్లో అయితే యూ డోంట్ బిలీవ్, యాక్చువల్లీ 110 అన్ని ఇయర్స్ వరకు ఉన్నారు, 100 అబోవ్ చాలా మంది ఉన్నారు. అండ్ ఇప్పటికీ వాళ్ళ పని వాళ్ళు చేసుకుంటూ ఉన్నారు, మళ్ళీ ఏం బెడ్ మీద లేరు యాక్చువల్లీ. సో మా గ్రాండ్ మదర్ అయితే మా ఇంట్లో ఎవరికైనా, మా ఫ్యామిలీలో ఎవరికైనా హెల్త్ బాగోకపోతే తను వచ్చి వాళ్ళ కింద సర్వ్ చేస్తారు. మేము ఇప్పుడు ఎవరం కూడా తన కింద సర్వ్ చేయలేదు. సో అంత హెల్త్ వాళ్ళకి ఎలా వచ్చిందంటే వాళ్ళ ఫుడ్ హ్యాబిట్స్ కొంచెం మంచిగా నైట్ స్టోర్ చేసుకొని, ఇప్పుడు చెప్పినట్టు అందరికీ కొంచెం క్విక్గా కావాలి, టేస్టీగా కావాలి ఇవన్నీ. అప్పుడు కూడా వాళ్ళు సింపుల్గానే చేసేవాళ్ళు, నైట్ కొంచెం రైస్ స్టోర్ చేసి. ద ఓన్లీ థింగ్ దే నోస్ వెరీ వెల్ హౌ టు ఈట్ ప్రాపర్లీ. మనం ఇప్పుడు ఉండే అంటే అది ఒక సాడ్ థింగ్ అనుకోవాలి, చాలా మంది మొబైల్స్ చూస్తూ తింటారు. అండ్ పిల్లలకి కూడా అదే నేర్పిస్తారు. ఎలా అంటే వాళ్ళు అన్నం తినకపోతే మొబైల్స్ ఇస్తారు, అన్నం తినడం కోసం మొబైల్స్ ఇస్తారు. సో ఎందుకు వాళ్ళకి అలవాటు అవ్వదండి? చిన్నప్పటి నుంచే మనం ఫీడ్ చేస్తుంటే, మొబైల్నే ఫీడ్ చేస్తుంటే వాళ్ళతో, సో అప్పట్లో వాళ్ళు అదేం లేకుండా మనం తినే ఆహారం మన సలైవాతో, సో లాలాజలంతో మిక్స్ అయ్యేటప్పుడు మన బాడీకి ఏం రిక్వైర్మెంట్ ఉంటుందో ప్రాపర్ సఫిషియెంట్గా, అంటే ఒక ప్రోటీన్ కానీ, న్యూట్రిషన్ అండ్ వైటమిన్స్ డెఫిషియన్సీ, ఇప్పుడు చాలా మందికి వైటమిన్ డెఫిషియన్సీ, ఇవన్నీ కూడా మన సలైవాలోనే ఉంటుంది. సో అది మన ఆహారంతో మిక్స్ అయ్యేటప్పుడు ప్రాపర్గా డైజెషన్ అవుతుంది, ఫస్ట్ థింగ్. సెకండ్ థింగ్, లోపల బ్లడ్ సెల్స్కి వెళ్ళేటప్పుడు మన బాడీకి ఏం రిక్వైర్మెంట్ ఉందో అంతా కూడా సలైవాలోనే ఆహారంలో మిక్స్ అయ్యేటప్పుడు మన బ్లడ్ సెల్స్ దాన్ని అబ్జర్వ్ చేసుకుంటుంది అనమాట. సో ఫస్ట్ థింగ్, మనం ఏ డిస్ట్రాక్షన్స్ లేకుండా, టీవీ నాట్ అలౌడ్, తినేటప్పుడు అస్సలు ఎంకరేజ్ చేయవద్దు. సెకండ్ థింగ్, మొబైల్స్ నాట్ అలౌడ్. ఎవరైనా ఆఫీస్ వర్క్ చేస్తూ చాలా మంది తినడం ఇప్పట్లో ఈ రోజులు అవే ఉంది, అదే ఉంటుంది. ఇవన్నీ కట్ డౌన్ చేయాలి. ఏముందండి మన డేలో ఒక 10 minutes బ్రేక్ఫాస్ట్కి, 10 minutes లంచ్, 10 minutes డిన్నర్, అంతే. ఒక హాఫ్ అన్ అవర్ ఎక్సర్సైజ్, 1 hour మనం పెట్టుకోకపోతే అంత ఇంపార్టెంట్, అంత బిజీగా ఎర్న్ చేసే డబ్బులు మొత్తం హాస్పిటల్కి పెట్టాల్సి వస్తుంది.